기분 좋은 변화 품격 있는 강남 NEWS 오늘 오후 제주도 남쪽 먼바다 흐리고 비가 오겠습니다. 바다의 물결은 최고 2.5m까지 일겠습니다. 내일 오전에도 제주도 남쪽 먼바다의 비 소식이 있습니다. 물결은 0.5에서 3m까지 일겠습니다. 내일 오후에는 서해 먼바다와 동해 중부 먼바다를 제외한 전해상에 흐리고 비가 오겠습니다. 바다의 물결은 최고 3m까지 높게 일겠습니다. 다음은 제주 앞바다의 날씨입니다. 오늘 오후에는 흐리고 한때 비가 오겠습니다. 바다의 물결은 최고 2.5m까지 일겠습니다. 내일 오전에도 흐리고 비가 오겠는데요. 물결은 1.5에서 3m까지 일겠습니다. 내일 오후에도 계속해서 비가 오겠습니다. 바다의 물결은 최고 3m까지 일겠습니다. 다음은 제주도 해상의 10일 예보입니다. 25일에는 비 소식이 있습니다. 그 밖의 날은 가끔 그룹 많겠는데요. 바다의 물결은 최고 2m까지 일겠습니다. 해상 날씨였습니다. 기상캐스터 배혜지 다음 영상에서 만나요.